안녕하세요. 오늘은 수면 중 무호흡에 대해 알아보겠습니다. 수면 무호흡은 잠을 자는 동안 호흡이 반복적으로 멈추는 현상입니다. 주된 원인은 기도가 좁아지거나 막히는 것으로 비만, 코막힘, 목과 턱의 구조, 나이 등이 영향을 줍니다. 이 상태가 지속되면 낮 동안 심한 피로, 집중력 저하, 두통은 물론 심장 질환과 고혈압 위험도 높아질 수 있습니다. 개선을 위해서는 체중 관리, 옆으로 눕는 습관, 음주와 흡연 줄이기가 도움이 되고 필요할 경우 의료진 상담 후 양압기 같은 치료기기를 사용할 수 있습니다. 수면 무호흡은 단순한 코골이가 아니므로 조기 관리가 중요합니다. 도움이 되셨다면 구독과 좋아요 부탁드립니다.